폐렴에 특히 조심해야 될 사람들이 있다면서요? 네, 있습니다. 특히 이런 사람 폐렴 조심하라. 제가 딱 3가지를 준비를 네네네. 해보았는데요. 자, 특히 이런 사람 폐렴 조심하라. 이것 잘 들린다. 이것 잘 들린다? 이것 잘 들린다? 뭐가 잘 들리지? 환청? 띄워볼까요? 사례. 아, 사례 들린다. 살에 들린다라고 하죠. 사례 잘 들리면 폐렴에 걸릴 수 있는 거예요? 네, 우리가 음식을 먹을 때 목에 이물질이 잘 걸리고 그렇죠. 잘 삼켜도 삼켜지지 않는 것을 연하곤란이라고 하는데요. 네. 이 연하곤란을 오랫동안 방치를 하게 되면 음식이나 침이 폐로 들어가서 폐렴에 걸릴 수 있습니다. 따라서 평소에 사례가 잘 들리시는 분들 중에서 식사를 빨리 하시거나 아니면 씹지도 않고 그냥 넘기시는 분들, 특히 밥을 국이나 물에 말아 드시는 분들처럼 이런 습관을 가지신 분들이 사례 잘 들렸을 때 폐렴으로 이어질 수도 있다는 것입니다. 오. 아무튼 사례 잘 들리는 분들은 폐렴에 좀 더 신경 쓰셔라. 네네. 네. 자, 2번째, 식후에 습관처럼 익었다. 또 난 어렵네. 이거 알 것 같아요. 뭐예요? 습관처럼 눕는 사람들. 그렇지 않아요? 아, 식후에 습관처럼 눕는다. 사람들. 네. 어, 왠지 이거 그러면 맞을 것 이렇게 같다. 위하고 여기 식후에 목하고 다 연결돼 있어서 습관처럼 눕는다. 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 확인해 맞네요. 어디? 네. 요거는 쪼는 재미가 있어야지. 맞는 것 같아. 눕는다. 아, 진짜 맞네요. 아니 박생 씨가 맞추니까 쪼는 재미가 있네. 네. 식후에 습관처럼 누우면 이거 큰일 나는구나. 네, 맞습니다. 제가 이것도 친절하게 설명을 네. 좀 해드릴게요. 밥을 먹자마자 눕거나 또 누워서 먹는 분들 네네, 계시죠? 있죠. 이런 분들은 또 음식물이 역류해서 기도를 통해 폐까지 들어가면 폐렴이 생길 수가 있습니다. 파킨슨병, 심뇌혈관 질환자 등 오랫동안 병상 생활을 하셨거나 거동이 힘드신 분들, 특히 노년층에서 잘 나타납니다. 그렇구나. 건강한 사람들도 언제든지 그렇죠. 이런 일이 생길 수 있기 때문에 가급적이면 앉아서 바른 자세로 식사를 하시는 게 좋겠습니다. 특히 이런 사람 폐렴 조심하라. 이번 4글자네요. 이것을 앓고 있다. 이거 좀 어려운데요? 야, 이거 뭘까? 네. 쉽게 생각해 보시면 만성 질환을 앓고 있다. 몸이 계속해서 일단은 오랜 기간 동안 안 좋다. 앓고 그러면은 있다는 자체가 면역이 네. 떨어진 거잖아요. 네. 위험성이 있다는 얘기네. 네네. 특히 폐렴, 구균성 폐렴의 경우 만성 질환을 앓고 있는 네. 분들이 발병할 위험이 특히 높은데요. 실제로 19세 이상 만성 질환자와 건강한 성인의 폐렴, 구균, 폐렴에 걸릴 확률을 비교한 결과 만성 질환 환자 중에서 당뇨병의 경우 3.1배, 만성 심질환의 경우 5배, 만성 폐질환 환자의 경우 폐렴 발병률이 약 7배에서 10배가량 높았습니다. 많이 높다. 무엇보다도 노년층에 만성 질환이 많기 때문에 이들의 경우 합병증 위험도가 매우 높거든요. 네네. 따라서 평소 질환을 앓고 계시다면 특별히 주의하셔야겠습니다. 그러네요. 예. 아니, 저는 궁금한 게요. 네. 왜 감기가 심하게 걸려서 왜 자꾸 안 낫고 그러면 폐렴으로 간다 그러죠. 폐렴으로 맞아, 간다고 맞아, 그러잖아요. 맞아. 그게 맞나요, 선생님? X입니다. 오. 예. 오. 자, 이 감기는요, 네네. 이제 일반적으로 쓰는 말이고요. 정확한 의학적 용어는 상기도 감염입니다. 상기도 감염. 상기도. 이 감기라는 것 정의 자체가 위기도라는 위기도가 거죠. 감염됐다? 위기도. 예. 그렇기 때문에 이 감기랑 폐렴은 별개고요. 이 감기가 심하면은 네. 아무래도 면역도 떨어지고 네. 그렇기 때문에 폐렴을 일으키는 바이러스나 박테리아에 취약할 수 있겠죠. 독감에 걸리게 되면은 38도의 이상의 고열이 나거나 또 목이 너무 아프거나 또 거기에 동반되는 심한 관절통, 근육통, 막 너무 아파. 예, 이래서 합병증, 별개로 합병증으로 폐렴으로 발전할 수 있다는 겁니다. 저절로 좋아지면은 감기고 독감은 심하게 되거나 이제 방치가 되면은 그게 또 합병증을 일으켜서 폐렴이 될 수도 있다. 네. 네, 네, 그런 거네요. 조심해야겠다 이런 네네. 생각이 드네요. 네. 그럼 두 번째 네. 문제도 풀어볼까요? 네. 아, 기침을 참다가 폐렴에 걸릴 수 있다. 감기랑 상관없다며. 기침, 아, 기침은 또 이유가 기침. 여러 가지가 있을 수 있지. 기침을 참다가 아, 이건 좋아. 생각 번뜩 들었어요. 자, 하나, 둘, 셋. 저는 네, 하나, 둘, 셋. 저는 아닌 것 아, 또 같아요. 오들었네. 근데 이거 맞을 것 같아. 왜냐면 예를 들어 내가 기침이라는 게 왜 기침을 하냐면요. 이것도 내가 생리적으로 내 몸에 들어있는 균을 밖으로 뿜기 위해서 기침을 하는 거거든요. 그죠? 설사도 균을 밖으로 빼내기 위해서 설사를 한다고 는 배웠거든요. 그러니까 이걸 빼내야 되는데 이걸 내가 억지로 참는다?
그럼 균을 내 입안에 가둬놓는 거거든. 그럴듯하네요. 네. 그럴듯해요. 일단 이승호 선생님 정답은요? 예. 자, 정답은요. 정답은 오입니다. 아이고 와. 예. 오잖아. 자, 아무래도 코로나 시대이다 보니까 네네네. 기침을 많이 하게 되면 민폐라고 생각해서 참는 분들이 간혹 계시는데요. 네. 기침을 참으면 폐렴에 걸릴 수 있습니다. 예, 기침은 기도로 들어온 이물질을 내보내는 하나의 생리적인 맞아. 예, 방어체계입니다. 그래서 기침을 하면 예, 균도 나오고요. 네. 또 가래도 배출이 더 원활하게 되잖아요. 이 그 몸 안에 쌓인 염증 물질이 배출되고요. 또 체내에 침투한 세균과 바이러스들이 제거되는 과정입니다. 하지만 기침을 참으면은요, 이 물질이 기관지를 계속 자극해서 더 강력한 기침이 나오게 될 수 있고요. 네. 몸속에 들어온 유해 물질은요, 더 깊숙하게 들어갈 수 있겠죠. 그죠? 이런 유해 물질과 분비물이 바로 가래입니다. 그런데 이러한 가래들을 기침을 통해서 배출되지 못한다면은요, 이 가래들이요, 더 심한 폐렴을 일으키고요. 그럴 수 있네. 폐혈증을 일으킬 수 있습니다. 그래서 상당히 아주 좋은 설명을 해주신 우리 김현우. 그죠? 그러니까요. 야, 예. 내가 다 뿌듯하네. 예, 예. 아니 저는 지금 번뜩 떠올랐어요. 기침을 참는 편이거든요. 기침을 이렇게 참거든요. 이제 앞으로는 해치치 해야 되네요. 오. 다만 이제 그 코로나 항상 시대니까. 네네, 이렇게 코로나 가리고 끝난다 해야죠. 하더라도 예, 네네네. 가려주고요. 예, 예. 그러니까. 자, 아무튼 감기가 심하면 폐렴은 안 되지만 기침을 참으면 폐렴에 폐렴에 걸릴 수 있다. 네. 이거 꼭 기억하시고요. 네. 자, 마지막 퀴즈 한번 볼까요? 네. 폐렴은 전염된다. 자, 해보죠. 하나, 둘, 셋. 오입니다. 아, 이게 폐렴에도 조정이 되는구나. 네. 폐렴에도 여러 가지 종류가 있는데요. 네. 이 중에서 바이러스 폐렴이랑 세균성 폐렴은요, 전염이 됩니다. 그래서 폐렴에 걸린 사람이 기침을 하게 되면 침도 같이 나가고요. 당연히 침 안에는 이 병균이 있죠. 있겠죠. 네네. 가래도 소량 나갈 수도 있고요. 그래서 사람의 얼굴에 기침을 하게 되면 균을 갖다 때문에 얼굴에다 던진 거랑 똑같네. 예, 그래서 폐렴 원인균들이 이제 입과 코를 통해서 증식을 하고요. 폐로 넘어가는데 이렇게 넘어가게 되면 이 균들이 결국 폐 속에서 또 증식을 하기 때문에 폐렴을 일으키게 됩니다. 그래서요, 마스크의 생활화도 굉장히 중요하고요. 네. 혹시나 실수로 너무 급하게 기침을 하다가 손으로 막았다면 네. 그 손은 반드시 깨끗이 씻어주는 것이 전파를 막을 수 있는 좋은 길이 되겠죠. 야,